ఈరోజు నేను మీకు పుదీనా పచ్చడి ఎలా చేయాలో సింపుల్ టెక్నిక్స్తోని సింపుల్ వేలో ఎలా చేయాలో మనం తెలుసుకుందాము. నేను ఒక 2 కట్టల పుదీనాను ఇలా తీసుకొని పెట్టుకున్నానండి. శుభ్రంగా కడిగేసుకొని ఇలా తీసుకొని పెట్టుకోండి. ఇంకా కొంచెం నువ్వులండి, ఒక 2 కట్టలకి ఒక 2-3 స్పూన్ల నువ్వులు తీసుకోండి. ఇంకా చింతపండు ఉంటుంది కదా, చింతపండుని ఇలా శుభ్రంగా కడుక్కొని నీళ్ళల్లో నానేసి పెట్టుకోండి. ఎందుకనేది నేను చెప్తాను. ఇంకా వెల్లుల్లి రెబ్బలండి, ఒక 10-12 వెల్లుల్లి రెబ్బల్ని తీసుకోండి. ఎంత ఎక్కువ వెల్లుల్లి వేసుకుంటే అంత టేస్ట్ ఉంటుంది. ఒక 2 పచ్చిమిర్చి, ఎండుమిరపకాయలండి, ఒక 8 పచ్చిమిర్చి మనకి పుదీనాకి సమానంగా ఉండాలి, అలా అయితేనే టేస్ట్ ఉంటుందండి. ఇప్పుడు మనం చేసే ఈ పచ్చడి మనకి 2-3 రోజులు నిల్వ ఉంటుంది. మీకు ఇంకా ఒక 1 మంత్ వరకు కూడా నిల్వ ఉండాలి అని అనుకుంటే మీరు మొత్తం ఎండుమిర్చినే తీసుకోవాలి. పచ్చిమిర్చిని తీసుకోకుండా ఎండుమిర్చి వేసుకోండి. మనం ఫ్రిడ్జ్లో పెట్టుకుంటే 1 మంత్ వరకు కూడా నిల్వ ఉంటుంది. దీంట్లో టమాటా వేసి చేశారనుకోండి, అది మనకి నిల్వ ఉండదు, ఒక్క రోజుకు మాత్రమే పనిచేస్తుంది. టమాటో వేస్ట్ చేసుకున్నాం అనుకోండి, మనకి ఎక్కువ రోజులు నిల్వ ఉండదు. నిల్వ ఉండాలనుకుంటే ఇలా చేసుకోండి. టమాటాలు కావాలి అనుకుంటే ఒక 2 రోజులు, ఒక రోజు నిల్వ ఉండేటట్టుగా టమాటాలు వేసుకొని, నేను టమాటా వేయకుండా చింతపండు వేసి చేస్తానండి. ఇప్పుడు మనం ప్రాసెస్లోకి వెళ్ళిపోదాము. దీన్ని ఎలా తయారు చేసుకోవాలో చూద్దాము. ముందుగా ఇలా స్టవ్ పైన ఒక కడాయి పెట్టుకోండి. దాంట్లో కొద్దిగా ఆయిల్ని వేసుకుందాము. కడాయిలో ఇలా ఒక 2 స్పూన్ల ఆయిల్ని వేసుకోండి. ఇప్పుడు చూడండి, మనము ఆయిల్ పెట్టుకున్నాం కదా, కడాయి పెట్టుకొని ఆయిల్ పెట్టేసుకొని ఇప్పుడు దాంట్లో మనము పుదీనా పచ్చడికి కావలసినటువంటి పోపునంతటిని కూడా చేసుకుందాము. పుదీనాను కూడా వేయించుకుందాము. ఇలా స్టవ్ పైన కడాయి పెట్టేసుకోండి. కడాయి పెట్టుకొని దాంట్లో ఇలా ఇప్పుడు దీంట్లో మనము జీలకర్ర వేసుకుందాము. ఆయిల్ హీట్ ఎక్కింది కదా, ఇలా పచ్చళ్ళలోకి కొంచెం ఎక్కువ వేసుకోవాలండి. జీలకర్ర వేసుకున్నాక కొద్దిగా మినప్పప్పు వేసుకోండి, టేస్ట్ బాగుంటుంది. కొద్దిగా శనగపప్పు వేసుకోండి పుదీనా పచ్చళ్ళలోకి. ఇప్పుడు పచ్చిమిర్చి, కరివేపాకు వేసుకుందాము. ఇప్పుడు మనం పక్కన తీసి పెట్టుకున్నటువంటి పచ్చిమిర్చి, వెల్లుల్లి రెబ్బలు, కరివేపాకు వేసుకుందామండి. పచ్చిమిర్చి, వెల్లుల్లి రెబ్బలు, ఎండుమిర్చి, ఇంకా ఇవన్నీ కూడా దీంట్లో వేసేసుకోండి. అవి మనకు ఒక 1 మినిట్ పాటు వేగనిద్దాము. మరి ఎక్కువగా వేయవద్దండి పచ్చళ్ళలోకి కాబట్టి, మనం కొద్దిగా పచ్చిగానే ఉంచుకోవాలి. ఇప్పుడు దీంట్లోనే నువ్వులు వేసుకున్నామండి. దీంట్లోనే నువ్వులు వేసుకోండి. ఇలా వేసుకున్న వాటన్నిటిని ఒక 1 మినిట్ వేయించుకుంటే సరిపోతుందండి. ఒక 1 మినిట్ వేయించుకొని వీటిని సపరేట్ తీసేద్దాము. ఇలా పచ్చిమిర్చి, నువ్వులు, వెల్లుల్లి వేయించుకున్నాము కదండి. ఇలా వేయించుకున్న ఇవన్నిటిని మనం ఒక మిక్సీ జార్లోకి తీసుకున్నాము. పక్కన పెట్టేసుకొని తర్వాత దీంట్లోనే పుదీనాను వేసి వేంపేసుకుందాము. ఇలా నువ్వులు, పచ్చిమిర్చి అన్నీ వేంపుకున్నాం కదండి. అదే ప్యాన్లో మనము ఇప్పుడు మంచిగా శుభ్రంగా వాష్ చేసుకొని పెట్టుకున్న పుదీనాను వేస్తాము. ఇలా పుదీనాను వేసుకోండి. పుదీనాను వేసుకున్న తర్వాత పైన కొద్దిగా ఇలా ఆయిల్ వేసుకోండి. పైన కొంచెం ఆయిల్ వేసుకోండి. ఇలా ఆయిల్ వేసుకొని మంచిగా ఒకసారి మిక్స్ చేసుకోండి. పుదీనాని మిక్స్ చేసుకొని ఇది డ్రై అయ్యే వరకు మనం దీన్ని వేయించుకోవాలండి. పుదీనాని మొత్తం అది మనకి డ్రై అవ్వాలి. పుదీనా మొత్తం డ్రై అయ్యే వరకు వేయించుకోవాలి. వేయించుకున్నామంటే ఇంకా మనకి పచ్చడి వేసుకోవడమే, పెద్ద ఏం ప్రాబ్లం ఏమీ ఉండదు. ఇలా రోస్ట్ అయింది కదండి. ఇలా రోస్ట్ అయిన దాంట్లోనే
కొద్దిగా టర్మరిక్ వేసుకోండి. టర్మరిక్ వేసుకొని మిక్స్ చేసుకుందాము. చూడండి, పుదీనా మొత్తం ఇలా మనకి డ్రై రోస్ట్ అవ్వాలి. పుదీనా ఇలా డ్రై రోస్ట్ అయ్యే వరకు వేంపుకోవాలండి. మనకి పుదీనా మనం ఎంత మంచిగా వేంపుకుంటే పచ్చడి అంత టేస్ట్గా వస్తుంది. ఇంకా ఇలా మొత్తం డ్రై రోస్ట్ చేసుకున్నాం కదా, ఇది కొంచెం చల్లారిన తర్వాత దీన్ని మనం మిక్సీ వేసుకుందాము. మనము మినపప్పు, మనము ఇందాక నువ్వులు, పచ్చిమిర్చి అన్నీ వేంపుకొని పెట్టుకున్నాం కదా, మిక్సీ జార్లో వేసుకొని దాంట్లోనే మనం ఇప్పుడు డ్రై రోస్ట్ చేసుకున్న పుదీనా ఉంది కదా, ఈ పుదీనాను కూడా దీంట్లోనే వేసేద్దాము. వేసేసి దీన్నంతా మనం ఒకసారి మిక్సీ వేసుకుందాం. మిక్సీ వేసుకున్న తర్వాత మనం దీన్ని చింతపండు వేసేసి మిక్సీ పట్టేసుకోవాలి. దీన్ని మిక్సీ వేసుకుందాం. మనం ఒకసారి ఇలా బరకగా మిక్సీ వేసుకోండి. వేసుకున్న తర్వాత దీంట్లో రుచికి సరిపడినంత ఉప్పు వేసుకోండి. ఇంతవరకు మనం ఉప్పు వేసుకోలేదు కదా, రుచికి సరిపడినంత ఉప్పు వేసుకొని మనం చింతపండు నానబెట్టేసి పెట్టుకున్నాం కదండి, ఆ చింతపండుని ఇందులో వేసుకుందాము. చింతపండు రెబ్బల్ని నీట్గా శుభ్రంగా కడుక్కున్నాం కదా, ఈ చింతపండు రెబ్బల్ని, చింతపండు నానబెట్టుకున్న వాటర్ కూడా ఉన్నాయి కదా, ఆ వాటర్ని కూడా దీంట్లో మనం వేసుకుందామండి. ఇలా వాటర్ని కూడా వేసేసుకోండి. కొద్ది కొద్దిగా వాటర్ని వేసుకుంటూ మనం మిక్సీ వేసుకోవాలి. చింతపండు వాటర్ని వేసుకొని మిక్సీ వేసుకోవడం వల్ల ఏం జరుగుతుంది మనకి అంటే, మనకి పచ్చడి 2-3 రోజుల వరకు నిల్వ ఉంటుంది. మనం ఒకటేసారి వాటర్ని పోసుకొని మిక్సీ వేసుకున్నామంటే పచ్చడి మనకి నిల్వ ఉండదు. చింతపండు వేసుకొని మిక్సీ వేసుకుంటే పచ్చడి అనేది 2-3 డేస్ అయినా మనం ఫ్రిడ్జ్లో పెట్టుకొని తినేసేయచ్చు. అందుకని నేను చింతపండు వాటర్ని వేసుకొని మిక్సీ వేస్తున్నాను. ఇప్పుడు చింతపండు వాటర్ వేసుకున్నాం కదా, ఇప్పుడు మిక్సీ వేసుకుందామండి. చూడండి, పచ్చడి మొత్తం మిక్సీ వేసుకున్నాం కదా, ఇలా దీన్ని మనం ఒక బౌల్లోకి తీసుకొని పోపు పెట్టేసుకుంటే సరిపోతుందండి. చూడండి, పుదీనా పచ్చడి మనకి బౌల్లోకి వేసుకున్నాం కదా, ఇలా రుబ్బేసుకున్న దీంట్లో పోపు పెట్టేసుకుందామండి. మనం ఒక కడాయిని పెట్టేసుకుందాం. దీనిలో ఆయిల్ వేసుకుందాము. మనం కడాయి పెట్టుకొని ఆయిల్ వేసుకున్నాం కదండి, ఇప్పుడు దానిలోనే కొద్దిగా జీలకర్ర వేసుకోండి. ఆల్రెడీ మనం పోపులో వేసుకున్నాం కాబట్టి ఆవాలు వేసుకోండి కొద్దిగా. ఇంకా మళ్ళీ కొద్దిగా మినపప్పు, కొద్దిగా శనగపప్పు, ఇవి వేసుకొని పోపులో ఇవన్నీ వేసుకొని కొంచెం కరివేపాకు ఇంకా ఎండుమిర్చి వేసుకున్నామంటే మనకి పోపు రెడీ అయిపోయినట్టేనండి. దీంట్లోనే కరివేపాకు, ఎండుమిరపకాయలు కొద్దిగా వేసుకోండి, సరిపోతుంది. ఇప్పుడు ఇలా చేసుకున్న ఈ పోపును దాంట్లో వేసేసుకుందాము. ఇంగువ ఉంటే ఇంగువ కూడా వేసుకోవచ్చు, నేను వాడనండి ఎక్కువ. ఇది ఇప్పుడు మనం దాంట్లో వేసేసుకుంటే మనకి పచ్చడి రెడీ అయిపోయినట్టే. పోపు మొత్తం వేగిపోయిందండి. మనం పచ్చడిలో వేసేసుకుందాము పోపుని. ఇప్పుడు మనం వేసుకున్న పోపుని దీంట్లో ఇలా పెట్టేసుకొని పోపును మొత్తం పచ్చడిలో వేసేసుకోండి. మనకి చూడండి, మనకి ఎంతో కలర్ఫుల్ అయినటువంటి పుదీనా పచ్చడి రెడీ అయిపోయింది. పోపు పెట్టేసుకున్నాం కదా, చూడండి మనకి ఎంత కలర్ఫుల్గా ఉందో. ఆయిల్ కొంచెం పైనకి తేలెట్టుగా ఇలా పోపు పెట్టేసుకొని ఒక 3 డేస్ కూడా మనం ఫ్రిడ్జ్లో స్టోర్ చేసుకోవచ్చు. వెరీ ఈజీగా తయారు చేసుకోవచ్చు. ఇప్పుడు ఈ పుదీనా పచ్చడిని మనం 3 వేస్లో తయారు చేయొచ్చండి. అది నేను ఒక 1 సెకండ్లో చెప్పేస్తాను. ఒక టైప్ ఏంటి, మనం ముందుగా పచ్చిమిర్చి, టమాటోస్ని వేసుకొని మనము పుదీనా పచ్చడి చేసుకోవచ్చు. రెండో టైప్లో ఏంటి అంటే, మనము చికెన్ టిక్కాకి కానీ ఫిష్ టిక్కాకి కానీ మనం పుదీనాని, కొత్తిమీరని, పచ్చిమిర్చి వేసి జస్ట్ మిక్సీ వేసి కూడా మనం వన్ డే కోసం వాడుకోవచ్చు. మూడో టైప్ ఏంటంటే, ఇలా ఎండుమిర్చిని, పచ్చిమిర్చిని ఓన్లీ చింతపండు పులుసు పోసుకొని ఇలా ఈజీగా చేసుకొని మనం దీన్ని నిల్వ ఉంచుకొని అన్నంలో కూడా తినేసేయచ్చు. ఇది అన్నంలో కొద్దిగా నెయ్యి వేసుకొని కానీ ఆయిల్ వేసుకొని కానీ తింటే చాలా టేస్టీగా ఉంటుందండి. వెరీ సింపుల్ అండ్ ఈజీ అండ్ కలర్ఫుల్ రెసిపీ అండి. మీరు తప్పకుండా తయారు చేసుకొని ఒకసారి ట్రై చేసి చూడండి. ఓకే అండి, థ్యాంక్ యూ ఫర్ వాచింగ్.